여러분 안녕하세요. 오늘은 우리 주변 산에서 쉽게 만날 수 있는 붉은 열매, 바로 마가목에 대해 이야기 나눠보겠습니다. 관상수로만 알고 계신 분들이 많지만 사실 마가목은 기침과 호흡기, 건강을 지켜주는 놀라운 효능을 지닌 약재로 예로부터 귀하게 쓰여왔습니다. 마가목은 장미과에 속하는 낙엽 화렵교목으로 가을이면 붉게 익은 열매가 탐스럽게 맺힙니다. 동의보감에는 기침과 천식을 멈추고 폐를 윤택하게 하며 통증을 줄여주는 약재로 기록되어 있죠. 예로부터 호흡기 질환이 있을 때 가장 먼저 떠올리는 약재가 바로 마가목이었습니다. 그렇다면 마가목에는 어떤 효능이 있을까요? 첫째, 기침과 천식 완화입니다. 마가목은 담을 사귀고 기침을 멈추는 데 탁월해 폐가 약한 사람들에게 큰 도움이 됩니다. 둘째, 폐 기능 강화입니다. 현대 사회에서 미세먼지나 흡연 등으로 폐 건강이 위협받고 있는데 마가목은 폐열을 내려주고 호흡을 편안하게 합니다. 셋째, 혈액순환 개선 효과도 있습니다. 마가목 껍질은 혈액을 맑게 해주어 고혈압이나 동맥경화 같은 혈관 질환 예방에 도움을 줍니다. 넷째, 관절염과 통풍 완화입니다. 민간에서는 마가목 껍질을 다려 관절 통증을 줄이는 데 활용했죠. 다섯째, 항산화 및 면역력 강화 효과입니다. 붉은 열매 속 안토시아닌과 플라보노이드는 활성산소를 제거해 노화를 늦추고 면역력을 높여줍니다. 여섯째, 위장 건강 개선에도 도움을 줍니다. 위를 편안하게 하고 소화 기능을 촉진해 속이 더부룩한 분들께 좋습니다. 마지막으로 피부 건강과 항노화 효과입니다. 꾸준히 섭취하면 피부톤이 맑아지고 주름 개선에도 긍정적인 영향을 줍니다. 마가목은 차로 끓여 마시거나 술로 담가 먹을 수 있습니다. 열매를 말려 따뜻한 물에 우리면 기침 완화에 도움이 되고 술로 담그면 혈액순환과 면역력 강화에 효과적이죠. 또한 껍질을 다려 관절염 완화에 쓰기도 합니다. 다만 마가목은 성질이 차기 때문에 몸이 냉한 분들이 과하게 섭취하면 속이 불편할 수 있습니다. 반드시 적당한 양을 드시는 게 중요합니다. 마가목은 단순한 관상수가 아니라 기침과 폐 건강은 물론 혈액순환, 면역력, 피부 건강까지 챙겨주는 귀한 자연의 선물입니다. 오늘 내용이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 여러분의 건강을 지켜주는 약초 이야기, 다음 시간에도 계속 이어가겠습니다.